జోగిపేట సీఐ పిస్టల్ మిస్ఫైర్ అయింది. సీఐ అనిల్ కుమార్ తన పిస్టల్ను క్లీన్ చేస్తుండగా అకస్మాత్తుగా పేలటంతో కార్యాలయంలో ఉన్న వారంతా బయటకు పరుగులు తీశారు. సీఐ కార్యాలయం నుంచి పెద్ద శబ్దం రావడంతో అందరూ ఒక్కసారిగా ఉలిక్కిపడ్డారు. ఆఫీసులో కుర్చీపై కూర్చుని శుభ్రం చేస్తుండగా అది పేలింది. టేబుల్ పక్కన కూర్చున్న హెడ్ కానిస్టేబుల్ పక్క నుండే బుల్లెట్ దూసుకెళ్లింది. బుల్లెట్ గోడకు తాకింది. జోగిపేట సీఐ అటు అనిల్ కుమార్ పిస్టల్ మిస్ఫైర్ అయ్యి పేలిన ఘటన మనం చూస్తున్నాం. అటు జోగిపేటలో దీనికి సంబంధించిన పూర్తి డీటెయిల్స్ అందించడానికి మా ప్రతినిధి దుర్గారెడ్డి అందుబాటులో ఉన్నారు. దుర్గారెడ్డి, డీటెయిల్స్ ఏ విధంగా ఉన్నాయి? రత్న, జోగిపేట సిఐ అనిల్ కుమార్ కు సంబంధించిన గన్ మిస్ఫైర్ అయింది. ఇక్కడ మాత్రం ప్రమాదం తప్పిందని చెప్పవచ్చు, కానీ స్టేషన్ కున్న మిస్ఫైర్ అయినప్పుడు అతను రోడ్డు ప్రమాదం సంబంధించిన ఇద్దరు వ్యక్తులతో సంభాషిస్తుండగా ఈ యొక్క మిస్ఫైర్ అంటే తెలుస్తుంది. ఆ మిస్ఫైర్ అయిన బుల్లెట్ మాత్రం గోడకు తగిలి పగిలిపోయినట్టు తెలుస్తుంది. అక్కడ మిగతా హెడ్ కానిస్టేబుల్ మిగతా సిబ్బంది కూడా ఉన్నారు. వీళ్ళంతా ఒకేసారి భారీ శబ్దం రావడంతోటి ఆ స్టేషన్ నుంచి బయటకు పరుగులు పెట్టినట్టు తెలుస్తుంది. ఇది మధ్యాహ్నం పూట జరిగింది కనుక ఈ పోలీసులు ఇన్ఫర్మేషన్ మరి దాచిపెట్టాలని చూశారా, లేకుంటే మిస్ఫైర్ అనే విషయాన్ని బయటకు పోకుండా సాయంత్రం వరకు కూడా ఎవరికి తెలియకుండా ఉంది. ఆ తర్వాత కూడా హైదరాబాద్ జరిగిన గోల్డ్ షాప్ లో జ్యువెలరీ షాప్ పొందించిన దొంగలు పారిపోతుంటే వాళ్ళని పట్టుకోవడానికి రాష్ట్రానికి ఆదేశాలు జారీ చేయడంతో ఆ మిగతా వాళ్ళంతా కూడా అక్కడికి పోయినట్టు తెలుస్తుంది. ఏదేమైనా అంటే అజాగ్రత్తగా మిస్ఫైర్ అయిందా, లేకుంటే అనుకోకుండా ట్రిగ్గర్ మీద అనిల్ కు సంబంధించిన చేతిపడంతో పేలిందని మాత్రం ఉన్నత వర్గాల పోలీసుకు సంబంధించిన వాళ్ళంతా విచారణ చేస్తే వాస్తవం బయటకు వచ్చే అవకాశం అయితే మాకు కనిపిస్తుంది. రత్న, దుర్గారెడ్డి, స్టేషన్ లో ఉన్న మిగిలిన సిబ్బంది ఏం చెప్తున్నారు దీనికి సంబంధించి? అంటే ఇప్పటివరకు అయితే జోగిపేట సిఐ అనిల్ కానీ మిగతా ఎస్ఐ పాండు కానీ మిగతా సిబ్బంది కానీ ఈ విషయంలో స్పందించడం లేదు, లేకుంటే వాళ్ళే చెప్పుకుంటారు చూస్తారని చెప్తున్నారు. అంటే వాస్తవానికి జిల్లాకు సంబంధించిన ఎస్పీ కానీ డిఎస్పీ కానీ ఇక్కడికి వచ్చి విచారణ చేస్తే ఎలా మిస్ఫైర్ అయింది, నిజంగా అంత అజాగ్రత్తగా ఉండడానికి గల కారణాలు ఏంటి, అతను ఆ సమయంలో అతను మాట్లాడుతూ మాత్రం చైర్ పై కూర్చోవడం జరిగింది. చైర్ పై కూర్చున్నప్పుడు మాత్రం చెయ్యి ట్రిగ్గర్ మీద పడితే అక్కడి నుంచి సైడ్ గా వెళ్ళిపోయి ఆ భారీగా గోడకు తగిలిన తర్వాత బుల్లెట్ పగిలినట్టు తెలుస్తుంది. తర్వాత అలాగే అంటే బయటకు వెళ్ళిన తర్వాత ఆ సమయంలో కూడా ఒక హెడ్ కానిస్టేబుల్ అతనికి కూడా గాయాలు కాకపోవడం, ఆ తర్వాత పక్కన ఉన్న దూసుకోవడం కొంత ఊపిరి పీల్చుకున్నారు. ఆ తర్వాత సంబంధించిన స్టేషన్ ఆ తర్వాత స్టేషన్ సంబంధించిన వాళ్ళు కావచ్చు, బయట స్టేషన్ కు వచ్చిన వ్యక్తులు కూడా కొంత భారీ శబ్దం రావడంతో బయటకు పరుగులు పెట్టినట్టు తెలుస్తుంది. పూర్తి వివరాలు మాత్రం పోలీసులు విచారణ తేలాల్సిన అవసరం అయితే కనిపిస్తుంది. రేపు ఉదయం 9 గంటల వరకు మాత్రం జిల్లాకు సంబంధించిన డిఎస్ఐ కావచ్చు, ఎస్పీ కానీ ఇక్కడికి వచ్చి విచారణ చేసి వాస్తవాలు బయటకు పెట్టే అవకాశం అయితే మనకు తెలుస్తుంది. రత్న, రైట్, థ్యాంక్ యూ దుర్గారెడ్డి.